Let's shift focus to Telangana now, where after a 7-hour cabinet meeting, the chief minister has decided to extend the lockdown in the state till the 29th of May. ఎరా లాక్డౌన్ ఎక్స్టెండ్ అయిందంటరా మే 29 అంట. పొద్దున్నే చూసాను న్యూస్లో. ఏంటి సంగతులు? ఏమంటాయి, ఖాళీగా ఉన్నాం కదా అని కరోనా వ్యాక్సిన్ కనిపెడతానే ఏంటి, టీవీ చూస్తున్నా. నువ్వు? అదేముందిరా, ఐపీఎల్ హైలైట్ చూస్తూ పాత జ్ఞాపకాలు గుర్తు చేసుకుంటున్నా. బయటికి వెళ్ళి బిర్యానీ తిని చాలా రోజులైంది మావా. బిర్యానీనా? నీకెందుకురా బిర్యానీ? వెజిటేరియన్ గడివి. ఏరా, వెజిటేరియన్ అయితే వెజ్ బిర్యానీ మాత్రం బిర్యానీ కదా. దాన్ని బిర్యానీ అని మాత్రం అనకురా ప్లీజ్. ఏ ఒక్క నిమిషం. ఆమా వస్తాను. రే మమ్మీ పిలిచారు, నేను నీకు ఈవినింగ్ కాల్ చేస్తా. సరే అయితే నేను ఈవినింగ్ కాల్ చేస్తాను. బాయ్ రా. ఓకేరా, బాయ్ బాయ్. డోర్ తీరా. ఎవరు లేరా? ఎవరు లేరా? అదేంటి? హలో హలో, రే పబ్జీ ఆడదామా? సర్లే. అంటున్నా ఏంట్రా, ఏమైంది? ఏం లేదురా, నైట్ అంతా నిద్ర లేదు. ఏయ్ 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 నైట్ అంతా ఏం చేసా పడుకోకుండా? సినిమాలా? నువ్వు ముందు ఆన్లైన్ రా, చెప్తా. ఏమైందిరా? ఆన్లైన్ రా, చెప్తా. సరే సరే, స్టార్ట్ చేద్దాం. రే వినపడుతుందా?
వినపడుతుంది. ఇప్పుడే మైక్ ఆన్ చేశా. ఇందాక చెప్తాను. ఏం లేదురా, నైట్ అంతా నిద్ర లేదు. ఏవేవో అన్యూజువల్ సౌండ్స్ వినిపించాయి. ఎందుకో చాలా భయం వేసింది. అందుకే చెప్పా మీ హీరో సినిమాలు చూడొద్దురా అని. దయ్యాల సినిమాల కన్నా దారుణంగా ఉంటాయి. రే జోకులు వద్దురా, చాలా హెడేక్గా ఉంది. ఎందుకు? ఎలాంటి సౌండ్స్ వినపడతాయి నీకు? అవే ఎవరో డోర్ బ్యాంగ్ చేసినట్టు, నా పేరు అరిచినట్టు, ఏవేవో సౌండ్స్ రా. ఏంటో క్లియర్గా లేదు కానీ చాలా భయం వేసింది. అవునా? రే నాకు కూడా ఒక 2 days నుంచి సరిగ్గా నిద్ర పట్టట్లేదురా. అవునా? ఇప్పుడు చెప్పు ఎవరి సినిమాలు ఘోరంగా ఉన్నాయో. అవును, మీ వాడి సినిమాలే చూస్తున్నాను నేను కూడా. 2 రోజుల నుంచి నాకు కూడా నైట్ మేర్స్ వస్తున్నాయిరా. సరిగ్గా నిద్ర పట్టట్లేదు. సరిగా రే ఎనిమిస్ చూడు, అక్కడ ఎనిమిస్. రే అదే చెప్తున్నా. సరే ఎనిమిస్ బ్యాక్ సైడ్ వెనకమాల. నంబర్ 4 సి బ్యాక్ సైడ్. స్కోప్ పెట్టు. పెడుతున్నా. గుడ్ నైట్ అమ్మా. గుడ్ నైట్. హలో. ఈ టైంలో కాల్ చేసేవేంట్రా? అరే 2 days నుంచి నాకు ఏవేవో సౌండ్స్ వినిపిస్తున్నాయని చెప్పాను, గుర్తుందా? చెప్పు అయితే. అరే ఆ వాయిసెస్ నీవేరా. ఏంటి? ఆ వాయిసెస్ నీవేరా. నువ్వే డోర్ బ్యాంగ్ చేసినట్టు, నా పేరు గట్టిగా అరిచినట్టు వినిపిస్తుంది. అవునా? నాకు కూడా ఇప్పుడే అన్నీ అర్థమవుతున్నారా. 2 రోజుల నుంచి నాకు కూడా నైట్ మేర్స్ వస్తున్నాయని చెప్పాక నేను కూడా ఏదో ఒక లాక్డ్ రూమ్లో ఉన్నట్టు, ఏదో లైటింగ్ లేనట్టు ఒక డోర్ ఓపెన్ చేయడానికి ట్రై చేశాను. అదేమో ఓపెన్ అవ్వట్లేదు. తీరా కీ హోల్లో నుండి చూస్తే నాకు నువ్వు కనపడ్డారా. కీ హోల్లో నుండి గట్టిగా ప్రణీత్ నరిచి డోర్ని గట్టిగా బాదానరా. అయినా డోర్ ఓపెన్ అవ్వలేదు. అరే గుర్తుపెట్టుకో, ఇట్స్ జస్ట్ ఏ డ్రీమ్ అండ్ ఇది నీ డ్రీమ్. నువ్వు తలుచుకుంటే యూ కెన్ ఓవర్కమ్ దిస్ వెరీ ఈజీలీ. ఇంతకుముందు నీ కళ ఏంటో నీకు తెలియదు కాబట్టి భయపడ్డావు, బట్ నౌ నీకు నీ కళ ఏంటో క్లియర్గా తెలుసు. సో యూ నీడ్ టు ఓవర్కమ్ దిస్. కళ నిజం రెండు వేర్వేరు ప్రపంచాలు, ఎప్పటికీ నిజం కాలేదు. నౌ గో టు స్లీప్. యూ నీడ్ టు ఓవర్కమ్ దిస్. అర్థమైంది, ట్రై చేస్తారా. బాయ్. బాయ్.
క్రికెట్ ఆడి చాలా రోజులైంది. అవునరా. గుర్తుందా మనం లాస్ట్ టైం క్రికెట్ ఆడినప్పుడు అంశుల్ గడ్ బాల్ పట్టమంటే కప్పలు పడుతున్నాడు వాడు వాళ్ళకం. బాల్ ఇంకా ఆరబడి ఎడుతున్నాడో బాలే వాడిని పరిగెత్తిస్తుందో అర్థం కాదు. వాడంతేలే. ఈ మధ్యకాలంలో ఇంత పీస్ఫుల్గా ఎప్పుడు పడుకోలేదురా, నిన్న రాత్రి పడుకున్నట్టు. నేను కూడా ప్రశాంతంగా ఉండి చాలా రోజులైంది. అవును, ఏవో సౌండ్స్ వినిపిస్తున్నాయి అన్నావు, ఇంకా వస్తున్నాయి అవి? ఆ సౌండ్స్ బేసిక్గా నువ్వు పడుకున్నప్పుడు మాత్రమే నాకు వినిపిస్తాయి. నిన్న రాత్రి నుంచి మళ్ళీ ఏం సౌండ్స్ లేవు. ప్రస్తుతం చాలా హ్యాపీగానే ఉంది. అక్కడ అక్కడ చైనా వాడు ఎవడో గబ్బులని తింటే మనం లాక్డౌన్లో ఉన్నట్టు నేను కలగంటే నీకు సౌండ్ రావటం ఏంట్రా? ఇట్స్ వెరీ స్ట్రేంజ్ కదా. అయినా అంటూ ఉంటారు కదా, మనల్ని ఎవరైనా గట్టిగా తలుచుకున్నప్పుడు ఎక్కిళ్ళు వస్తాయని. ఇది కూడా అంతేనేమో, ఏ మెంటల్ హికప్. అదే మెంటల్ హికప్. సరే అయితే బాయ్. బాయ్ రా.